హాయ్ అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారండి? ఈరోజు మీకు కేరళ స్టైల్లో చికెన్ గ్రేవీ కర్రీ చేసి చూపిస్తున్నాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ కొంచెం జీలకర్ర, కొంచెం కసూరి మేతి, కొంచెం ధనియాలు, కొంచెం రెడ్ చిల్లీ, కొంచెం కొబ్బరి, కొంచెం షాజీరా, కొంచెం మిరియాలు, కొంచెం చెక్క, కొంచెం యాలకులు, కొంచెం లవంగాయలు, కొంచెం జీలకర్ర, అలాగే ఒక చిన్న బౌల్కి పెరుగు, అల్లం వెల్లుల్లి, అలాగే రెండు టమాటాలు, 2 ఉల్లిపాయలు, కొంచెం కొత్తిమీర, కొంచెం మిర్చి, కొంచెం కరివేపాకు తీసుకోవాలండి. ఇప్పుడు చికెన్ని నీట్గా క్లీన్ చేసి రెడీ చేసుకోవాలి. ఇక్కడ మీకు ఒక విషయం చెప్పాలండి. నా ఛానల్ చూస్తున్న వ్యూవర్స్ ఎవరైతే ఉన్నారో వాళ్ళందరికీ నా ధన్యవాదాలండి. అలాగే కొంచెం సబ్స్క్రైబ్ చేసుకొని కొంచెం ఎంకరేజ్మెంట్ ఇవ్వాలని కోరుకుంటున్నాను. అలాగే ఇప్పుడు బాణీలో ఏవైతే మసాలా దినుసులు ఉన్నావో అవన్నీ డ్రై రోస్ట్ చేసుకోవాలండి. డ్రై రోస్ట్ చేసుకొని పక్కన పెట్టుకోవాలి. అలాగే ఎండు కొబ్బరిని కూడా లైట్గా ఫ్రై చేసి పక్కన పెట్టుకోవాలి. అదే బాణీలో 1 స్పూన్ ఆయిల్ వేసి ఆనియన్స్ దోరగా వేయించి పక్కన పెట్టుకోవాలి. ఇప్పుడు అందులో 2 స్పూన్ల ఆయిల్ వేసి కొంచెం కరివేపాకు, కొంచెం మిగిలిన ఆనియన్స్ వేసి ఫ్రై చేసుకోవాలండి. ఇంతకుముందు మనం దోరగా వేయించి పెట్టుకున్న ఉల్లిపాయలని అల్లం వెల్లుల్లి అలాగే కొంచెం కొత్తిమీరని వేసి గ్రైండ్ చేసుకోవాలి. ఇప్పుడు ఆ ఉల్లిపాయలు వేగిన తర్వాత ఈ గ్రైండ్ చేసి పెట్టుకున్న ఈ పేస్ట్ ఏదైతే ఉందో దాన్ని కూడా వేసి పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఏమన్నా ఆయిల్ సరిపోక అడిగంటితే కనుక కొంచెం వాటర్ వేసి కూడా మనం ఫ్రై చేసుకోవాలండి. అది బాగా బాయిల్ అయ్యేంత వరకు గ్రేవీ ఫ్రై చేసుకోవాలి. ఇప్పుడు చికెన్ కూడా తీసి అందులో వేసి మొత్తం మిక్స్ అయ్యే విధంగా కలయబెట్టుకోవాలి. మనం చేసే విధానానికి కేరళ వాళ్ళు చేసే విధానానికి కాస్త వ్యత్యాసం ఉంటుందండి. అందులో కొంచెం పెరుగు వేసుకోవాలండి. ఆ గ్రేవీలో చికెన్ అయితే బాగా పట్టేసింది గ్రేవీ మొత్తం. అందులో కొంచెం పెరిగేసి కూడా కొంచెంసేపు మనం బాయిల్ చేసి ఒక పావు గ్లాస్ వాటర్ వేసి మూత పెట్టి ఒక 10 మినిట్స్ ఉడికించుకోవాలండి. ఇప్పుడు చూడండి, బాగా చికెన్ బాయిల్ అయిపోయింది. అందులో వాటర్ పోయి ఆయిల్ బయటకు వచ్చింది. ఇప్పుడు ముందు మనం ఏదైతే మిర్చి మసాలాలు అన్నీ కలిపి అందులోనే టమాటా కూడా వేసి గ్రైండ్ చేసిన పేస్ట్ని వేసి కలిసేటట్టు కలయబెట్టుకొని అందులో చికెన్ మసాలా కొంచెం వేసుకొని కలయబెట్టుకొని కొంచెం సేపు మళ్ళీ ఉడికించుకోవాలండి. మనకు కావాల్సినంత సాల్ట్ వేసి సరిపడినంత మూత పెట్టి మళ్ళీ ఇంకో 10 మినిట్స్ బాయిల్ చేసుకోవాలి. ఇప్పుడు కొంచెం మళ్ళీ కొత్తిమీర వేసుకోవాలండి. కొత్తిమీర వేసుకొని మరో 10 మినిట్స్ బాయిల్ చేసుకుంటే టేస్టీ అయిన చికెన్ గ్రేవీ కర్రీ రెడీ అవుతుందండి. ఈ గ్రేవీ కర్రీ బాయిల్ అయింది అని మనకు తెలియాలి అంటే కరెక్ట్గా దానిపైన నూనె తేలాలండి. ఎప్పుడైతే ఏ కర్రీ అయినా సరే దానిపైన నూనె కొంచెం తేలే వరకు ఉడికించుకోవాలి. ఫ్రెండ్స్, మీరు కొంచెం సబ్స్క్రైబ్ చేసుకుని నాకు ఎంకరేజ్మెంట్ని ఇస్తారని ఆశిస్తున్నాను. చూడండి, ఇప్పుడు చికెన్ కర్రీ ఈ విధంగా కుక్ అయిపోయింది. ఈ విధంగా ఆయిల్ వచ్చింది అంటే కర్రీ రెడీ అయినట్లండి. టేస్టీ కూడా చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేసి చూడండి. ఒకసారి తిన్నారంటే మళ్ళీ వదిలిపెట్టరు. Please like, share, and subscribe to Binchisia channel.